이게 안 하고 있는 거야. 야, 너네는 일어나면 안 되지. 왜 일어나? 너네 왜 일어나? 어? 엎어졌잖아. 준혜가 이걸 쓰러뜨렸어. 그럼 어떻게 해야 되지? 몰라. 뭘? 이건 맞아, 이거. 오늘 짝꿍 칭찬 세 가지. 찬우는 키가 크죠. 그럼, 야, 키 큰 거 좋은 거지, 야. 얼마나 부럽냐. 나도 부럽다, 야. 굉장히 영리해요. 이렇게 반응 좀 해줘요. 좋네요. 뻔해요. 네. 뻔한 얘기하니까. 그리고 찬우는 형들을 사랑하죠. 야, 너 진짜 네가 지금 한 얘기, 찬우는 남자예요. 찬우는 한국 사람이에요. 이거랑 다를 바가 없어. 형들을 사랑한다니까. 에이, 야, 찬우가 무슨 한국 사람이야. 얘가 무슨 형들을 사랑해. 야, 이거 도와주려고 그래도, 야. 자, 저 먼저 할게요. 오, 따뜻해졌어. 제발 아니라고 해주세요. 시간을 되돌리고 싶은 후회되는 순간? 아니, 아니라고를 좀 살려줘야지. 우리 아니라고 노래 일부러 해야지. 넣으신 거야. 제발 아니라고. 제발 아니라고. 야, 진짜 잘 살렸다. 아니라고 3번만 해주라. 그냥 할게요. 아, 왜? 아, 이거 뭐. 야, 이걸 팬분들이 너의 이 질문 듣고 싶어서 하는 줄 아냐? 아니라고 아니라고 해. 형이 원하는 거죠. 이게 무슨 형을 사랑하는 자세야, 이게? 이게 영리한 거야. 재밌잖아요. 아, 재밌어. 재밌었어. 그래서 뭐 후회하는 순간? 후회하는 순간? 한 번도 제 인생에 후회해본 적이 없어요. 그래? 뭐 그럴 수 있는 거죠. 뭐야? 팅커벨! 팅커벨이야, 진짜. 야, 진짜 팅커벨이야. 야! 진짜 크게. 지금 나한테 못 받아왔어! 아, 왜 이래? 왜 또? 아이콘 최고의 삐돌이 뽑기. 그러면서 날 딱 쳐다보냐. 아 왜냐면 뽑기하고 나를 이렇게. 그 아이코닉 분들이 지어준 별명도 있잖아. 동혁이는 동또삐라고 해서 동혁이 또 삐졌다. 아니, 근데 이거 내가 진짜 한번 제대로 얘기할게요. 삐지지 않았어. 지금도 삐질삐질. 아니야, 미안해. 근데 이거는 요새는 전 거 같아요. 그 쓰러진 벌칙은 뭐야? 아이콘 오늘 뭐 했니? 캠핑 소감 한마디씩. 단어로 얘기하자, 단어로. 미리 크리스마스. 설렜어요 오늘. 네. 좋네요. 아, 미리 크리스마스 좋다. 회상? 세상. 왜요? 아 그냥 이렇게 앉아서 많은 생각을 했어요. 찬우는? 아 장난이고. 좋아. 애벌레. 오케이, 알겠어요. 왜요? 이게 뭔지 아실 거예요. 다들 공감이 되실지 모르겠지만 엄청 행복한 순간에 있으면은 심장이 꼬물꼬물하는 게 있어요. 무슨 느낌인지 알아? 알죠. 너무 좋아서 이 심장이 꼬물꼬물하는 그쵸, 그런 그쵸. 느낌을 느꼈기 때문에. 뭔지 알죠? 갈비뼈 네. 사이가. 그렇죠. 그렇죠. 맞네. 갈비뼈 사이가 찌릿찌릿한 느낌. 그죠. 비슷한 거예요. 그렇네요. 애벌레. 네. 저는 이제 슈슝. 슈슝. 빨리 갔다. 아 빨리 갔다. 좋아요. 간만의 따뜻함. 간만의 따뜻함. 아이콘 최고의 덤 찾기. 똑똑이 순위를 정해보세요. 야, 이것도 자존심이 걸려있지, 또. 똑똑이 순위. 일단 제가 6이죠. 제가 제일 똑똑하고. 나 다음 좀 턱걸이로 진한이 형? 턱걸이. 진한이 나 형? 인정. 그리고 진한이 형이랑 좀 비등비등한 게 이제 찬우. 오. 난 그리고 멍청이 쪽이야? 이제부터 멍청이 중이네. 이제부터 약간 조금 이제 말이 안 통하는 이제 사실 윤영이 형. 다행이다 그래도. 되게 그리고 이제 야 여기서 꼴등이 누굴까? 그래서 이제 준혜냐 바병이냐인데 누가 더 뭐냐? 둘이 좀 비슷한데 한 끗 차이로 책을 많이 읽는 준혜가 조금 더 똑똑하지 않을까. 그래도 행복해. 네. 멍청해서 행복합니다. 아니 왜 그렇게 웃어? 더맨 더뭐야. 갑니다. 재밌게 해주세요. 그거 간다. 오삼 불고기. 안 돼, 그거 안 되잖아.
가장 슬펐던 순간. 아까 가장 기뻤던 순간에 나였구나. 방금? 아 이거 한번 뽑아보고 싶어서. 아 그거 봐 24번을 뽑아봐. 야 근데 그거 뽑았는데 그거 턱 내려오면 이제 인정. 이거? 알았어. 아깝다. 느낌 있었어. 위에 거였으면 됐어. 아 아깝다. 말하지 못한 비밀, 지키지 못한 약속. 양심 고백하기. 양심 고백. 너 거짓말한 거 고백해요? 거짓말한 거는 딱히 없는데? 아, 하나 있다. 이거 거짓말은 아니고 양심 고백이에요. 네. 그 수영장 갈 일이 있어서 친구들이랑 그 수영복을 찾다가 숙소에 있는 거는 아이콘 써있는 바지라서 그거는 너무 약간 나 아이콘이다 이런 느낌일까봐 막 뒤지다가 수영복 하나 있더라고요. 그래서 그거를 가져갔는데 얼마 전에 보니까 그게 집에 아직도 있더라고요. 그 노란색이에요? 아니요? 그거 하늘색? 윤영이 형 거예요. 아 그래요? 이 사실 알고 계셨어요? 그 고가더라고요. 그래요? 네. 뭔데요? 그만인가? 아. 숙소에 내 트레이닝 그 바람막이 가져간 사람 누구예요? 빨리 몰라, 양심 몰라. 고백해요 지금. 난 아니에요. 나도 아니야. 우리는 난 위에 위에서 사는데. 없지. 오랜만에 이런 가슴이 조금 꿈틀꿈틀거리는 이런 느낌을 받아가지고 노래 살짝 틀어놓고 모닥불 보고 입김도 나고 되게 뜻밖의 되게 잘 쉬고 가는 것 같아요. 네. 옛날로 돌아가는 느낌이 들더라고요. 오랜만에 뛰어놀고. 힘냈으면 좋겠어요. 지금 다 전 세계 다 힘들기 때문에. 앞으로도 오래 갑시다. 사랑합니다. 감독님 이렇게 잘게요. 네 여러분 굿모닝이라고. 야 좋은 아침. 아 햇빛이. 아침밥이 이거예요? 라면 먹는 거죠. 저는 약간 브런치 스타일 좋아하는데. 그런 스타일 내가 한번 해줄게요. 뭐야 후라이팬에 네. 있어. 에그 스크램블 형이 해주면 안 돼? 아, 싫어. 난 딱 한 명만 해줄 거야. 아니면 네. 토스트 같은 거 좋아하는데. 아 진짜 내가 지금 한 번에 여러 개 해줘. 그 호떡하고 네. 계란 올려서 케찹 발라서 먹을 거야. 한식이랑 양식이 준비돼 있죠? 일단 한번 해볼게요. 세울 수 있는 만큼 나는. 난 커피에 에그 베네딕트 같은 그런 거 하나 먹어야겠다. 좋아. 어제 진짜 너무 딱 1인용만 샀어. 1인 그것만 샀어. 딱 어제 먹을 것만 샀어. 조금씩. 드립커피 알지? 조금씩. 오. 이거 어느 세월에 먹어요? 우리는 진짜 저기다가 돗자리 깔고 먹자. 저기다? 어. 근데 라면 냄새 좋다. 먹지 마. 안 먹는다 그랬어. 안 먹는다고 안 했어. 안 먹는다 그랬어. 팬케이크 없으니까 아쉬운 대로 꿀호떡으로 팬케이크 느낌을 내는 중입니다. 한번 먹자. 소시지. 자전거 주셔줍니다. 이거 샷 아니야? 샷이야? 그거 쓸 텐데. 일단 세 잔은 나와요. 오 아이스 아메리카노 맛있겠다. 오 그럴싸한데. 그럴싸하지? 저기서 먹는데요. 아 그래? 양식파들 일로 와. 예. 네. 짠, cheers. 굿모닝. 역시 아침은 좀 다른 분위기네 좀. 계란이 좀 부족했나 봐. 네, 3개밖에 없었어요. 그러니까 제 브이로그를 보신 분들 아실 거예요. 저는 아침마다 그 무슨 마켓이야 그거. 당근마켓. 거기서 랍스터 샌드위치를 항상 먹었거든요. 당근마켓에 그런 게 팔아요? 뭐였지? 당근마켓은 그거 아니에요? 네? 첼시 마켓. 아, 첼시 마켓에서 중고 거래하는 그거 사이트 얘기하죠. 랍스터 샌드위치를 중고로 드셨나 봐요. 아 비싸잖아요. 랍스터가 좀 비싸거든요.
이 꿀호떡 맛있잖아요? 아 이게 약간 머핀 느낌 나네. 네. 뭐 줄 테니까 한 입만 주라 소세지. 나 없는데? 이거 먹으니까 라면 국물이 땡긴다. 라면 국물 줘? 아, 할게. 아무거나 와서 먹어보냐? 나 한국인인가 봐. 6봉을 끓였는데 거짐 다 먹긴 했어. 우리 많이 먹었어. 그래서 3명이서 맛있게 먹었어요? 예, 그쪽 맛있게 먹던데. 네. 이제 끝난 건가요, 저희의 여행이? 요양 진짜 제대로 했다 이 형은. 그러니까 그냥 여행보다도 좀 힐링됐던 시간이었던 것 같아요. 네. 별 생각이 없이 그냥 왔는데 너무 힐링이 되고 좀 여유롭고 좀 뭔가가 치유되는 그런 느낌을 좀 받아가지고 좋았던 것 같아요. 진아 씨는? 저도 뭐 좀 더 돈독해진 것 같고 좀 같이 모여서 노니까 좋은 것 같고 네. 그래서 철없이 계속 놀았으면 좋겠다라는 생각이 계속 들더라고요. 좀 약간 동심으로 돌아간 느낌이 좀 들었던 여행인 것 같아요. 네, 좋았습니다. 연습생 때로 돌아간 기분? 그냥 우리끼리 그냥 촬영이지만 촬영이 아닌 것처럼 놀았던 촬영이었던 것 같습니다. 아 무슨 말인지 네, 알겠네. 뭔지 알겠죠? 카메라가 있는 걸 항상 까먹지 않는데 맞아, 맞아. 이번 촬영은 잠깐 카메라가 있는 걸 까먹었어요. 그래서 어떻게 했어요? 반성해야죠, 이제. 프로가 아닌 거죠. 그만큼 편한 여행이었다. 그래서 너무 행복했고 또 오죠? 생각 없이 잘 놀고 밝은 모습 보니까 또 좋은 것 같고 덩달아 저도 이제 좀 되게 밝아졌었고 뭐 우리끼리 고기 해 먹고 텐트 쳐서 자고 막 그런 것들이 되게 또 한 가지의 추억이 되지 않았나. 오랜만에 이렇게 6명이서 여행하니까 너무 좋았고 다음에도 또 이렇게 여행을 왔으면 좋겠어요. 뭐 그렇습니다. 다 팬들 덕분이에요, 이건. 네, 하루빨리 볼 수 있는 그 날이 왔으면 좋겠네요. 더 다음에는 더 재밌는 컨텐츠로 인사드리겠습니다. 지금까지 아이콘이었습니다. 안녕. 또 봐요.